ဘုမဲရောက်လိုက်ကမြောက်ပိုင်းမဟာမိတ်တိုင်းသားလက်နက်ကန်တွေကိုခေါ်ပြီးတော့ဗျ IUG CRB PDF တိုင်းသားလက်နက်ကန်တွေကိုမကူညီဘူးလက်နက်တွေမရောင်းပေးဘူးဆိုပြီးတော့လက်မှတ်အတင်းထိုးခိုင်းတယ်တဲ့အဲ့ဒါတိုင်းရင်းသားတွေကလည်းပဲတကယ်လို့အတင်းအဓမ္မလက်မှတ်ထိုးခိုင်းမယ်ဆိုသူတို့ချက်ချင်းထားပြန်မယ်လှုပ်တဲ့ခါမှာလက်မှတ်ထိုးခိုင်းတာမလှုပ်တော့ဘူးနော်ဒါကြောင့်မဲအောင်လိုက်ခင်ဗျာအင်မတန်မှကြောက်လန့်နေကြတာပေါ့နော်သူတို့နေပြည်တော်မှာလုပ်တဲ့စီမံကိန်းစီမံချက်33ချက်ထဲမှာလည်းပါပြီးသားအရင်တော့ PDF တွေကလက်လုံတဲ့နဲ့တူမီးတွေနဲ့တိုက်ကြတယ်အခုတော့ဂန်အစစ်တွေစတိုင်ဘာအစစ်တွေဒရုန်းအစစ်တွေနဲ့တိုက်ခိုက်တော့သူတို့မှာမရှိမလနဲ့စီရှုံးနေနေတယ်အဲ့ဒါကိုသူတို့အခုကြောက်လန့်ပြီးတော့PDF တွေလက်နှက်မရအောင်တိုင်းသားတွေကိုခော့ခော့ပြီးတော့ PDF တွေကိုလက်နှက်မရောင်းပေးပါဘူးဆိုတော့သဘောတူညီချက်တွေကိုအတင်းလက်မှတ်ထိုးခိုင်းတာတိုင်းသားတွေကလည်းမထိုးပေးနိုင်ဘူးတဲ့အဲ့လိုအတင်းလက်မှတ်ထိုးခိုင်းပြန်မယ်လုပ်တဲ့ခါကျတော့ဒါမထိုးဖြစ်ခဲ့ဘူးပေါ့နော်ဒါကြောင့်မဲအောင်လိုင်းတို့တက်ထဲမှာဘလောက်တက်ပြတ်နေတယ်လဲဆိုတာအဲကြောင့်စစ်ခွေးညီကုံ2023နောက်တစ်ခုကကရင်ပြည်နယ်ဖះသုံးစုပါရှိတယ် DKB အကြီးကဲနေတဲ့အိမ်ကိုဘုံရဲခံရတာပြက်စီးသွားတယ်မှားချမိတဲ့လေတက်ပေါ့ DKB ဆိုတာကသူတို့ကိုဘောမာတဲ့ဘောမာပဲပေါ့နော်အဲ DKB စစ်ဦးစီးချုပ်ရဲ့အိမ်ကိုမဲအောင်လိုက်စစ်တက်ကမှားပြီးတော့ဘုံကျဲမိတာ DKB စစ်ဦးစီးချုပ်ရဲ့အိမ်ပျက်စီးသွားတယ်ပေါ့နော်အကြီးကဲရဲ့အိမ်ပေါ့နော်ပျက်စီးသွားတယ်ပေါ့မှားချမိတဲ့လေတက်ပေါ့နောက်တစ်ခုကစစ်သားနဲ့ရဲများကြီးဇနီးများသာမကတဲ့အသက်ဆယ်နှစ်အထက်ရှိသောသားသမီးများကိုလည်းပဲစစ်ပညာမသင်မနေရဆယ်နှစ်ဆိုတဲ့ကလေးတွေကအင်မတန်ငယ်ရွယ်နှုတ်ပြိုတဲ့အရွယ်လေးတွေလေဗျာဆယ်နှစ်ဆိုတာဘာမှအရွယ်မရောက်သေးသလိုမသိတတ်သေးဘူးအခုဘေးအောင်လိုက်ဒုက္ခဘယ်လောက်ပေးလဲဆိုတော့အရှင်ထွက်တွေကလည်းအများကြီးအသေးထွက်တွေကလည်းအများကြီးမသေးမရှင်ထွက်တွေကလည်းအများကြီးနေပြီးတော့ဂရင်300ရူဂရင်900ရူစေုံနေမှာဘုံလုံးအောင်အပုံလိုက်တက်လိုက်ကိုမသိမရှင်ထွက်ဒါရရရည်အများကြီးပြီးတော့နေရာအနှံ့ပြားမှာလဲအလောင်းမကောက်နိုင်လို့တာမင်ညောင်ညစစ်သားဆိုရင်မိရှို့ခဲ့တာဟောဘူကြီးတွေတည်ရင်မှုတွေဆိုရင်နိဗ္ဗာန်ရင်မသာလေရင်ကြီးနဲ့လာပြီးတော့တည်သွားပြီးတော့ရဟကုမင်္ဂလာတို့တင်ညာကုမှာမိသိန်းကျူတယ်တနေ့တနေ့ကိုဝင်လာတာမနေဘူးဝင်လာမစဲတသေးသေးဆိုရောသူတို့မှာစစ်သားမရှိတော့တဲ့ပြဿနာဇကိုင်းတိုင်းမှာအခုပေါ်တာဆွဲတယ်ဩအေယဝီတိုင်းမှာတရွာ10ယောက်ကိုမဝင်မနေရဆိုပြီးအတင်းအာရမပြူစောတိတိဖွဲ့တယ်စစ်တင်တန်းနေပေးတယ်အဲ့လောက်တင်ပဲလားဆိုတော့မကအမင်းတို့စစ်တပ်ရဲ့အမျိုးသမီးတွေမုတ်ဆိုးမတွေအလကားပါလုံးပါလေမင်းတို့ရဲ့အဘဘောဟိုမင်းအောင်လိုက်ကိုကာကွယ်ရမယ်သူတို့ရဲ့ယောက်ျားတွေကရှေ့တန်းမှာသေကုန်ကြပြီတချို့ကထွက်ပြေးကုန်ကြတယ်တချို့ကမသေးမရှင်းတဲ့ဒဏ်ရာရကိုအဲ့ဒါဒီစစ်သားတွေရဲ့ဇနီးမယားတွေကတော့အလို့မပေးဘူးမထူးပါဘူးမင်းတို့လည်းဒါစစ်တင်တဲ့အရှိတန်းထွက်ပေါ့ရဲရဲဇနီးမယားကြီးလည်း
门里呀，是的那这西人穿跟上。啊，过来呗，三年一月，是的，是的，米的，也的，也的米的。三年交易所以是的那门里门里呀。但是也没够也够也看过这边的婆婆。那时候爱迪生的因为克里里古是的那边比较谁让你来不见不嘛。爱迪不要来啊不要说你说的。独套人庙修不明白不在那么细。没有来搞我比都古是的嘛呗那时候。多人一边面你他不喏，还有没有那个？但他嘛是咱们肌肉的你他，米狗羊狗也看过。但这边的也接触脚婆婆路吧，这里的吃了的面筋压的，阿达那边这边的婆婆不喏。那这个个。我的感觉呢的没事让当公司是的也但是看我的给你的包子给我等一半那个人家几天呢变你的家里的那个给你的包子给你的包子给他的信息那边而且是看我的等一半那个包子是亏有了拿了不是亏你的不如不能对你家了人家说的来呀的开呀的阿比基基太不的巴黎亚的不人家基的没有亚的不能他不能给你的包子也就在阿特姆第六天是看着苦苦的内部人家开呀的亚基的亚亚内幕是吧第比的阿的带到了那个你们没就在亚的都把那边阿的对的处理亚基银亚的不能还要保护你来表你的路呗保护你把比图的一个。你比的爱的大家在那干的一个你们比的吧什么比吧故意比吧。然后就说过个什么不比那部故意不比那部爸爸们都比那部所以呢是这个讨论的这些米利亚的哦。现在也包括骂你的，路边也写的，都罗也来塞的，都罗也不理我的，都罗也杀人多的，都罗也哈大的，他这个没几百遍的，到了一个爱用塞比了，把我们背家把阿路婆婆你那点表露了，喏，哪个国家？这庙的妈的，那天也很多呀，阿达看呀的，但这个也是的不咯？圣公庙的妈那边也奥登的，阿达看呀的，这个某个庙妈那边西边都乌兹木坡索，还是看呀的，神秘的不呀，石头盘不？等你等你，石块的，野块的。第四亏呢三万里的比如说你的得了你得了的。得来的得来的算不得。不过大爷大的你包括呢是叫带不的三万里的。你说也是一样看。也不的得要得不是的不得。啊不然你是你来得来的得来的。第一老高你要来呗没生过呗表妹你家的。都说吧今天看他呀然后。他看这里婆婆说南岸家个南岸一边呀新基地呢是他表的看嘛。那婆婆都过来。他给鼻子我问看呢爸来说的。婆婆的南岸家没准备呢妈妈南岸呢妈妈心里给没说。这个人都有多来一把婆婆包围南岸家包围南岸家。
婆婆婆妈也骂你嘛，表妹呀。他说婆姨面子啊，婆妈的面子哩。婆姨面子啊，妈爸的面子。妈妈那个嘛，当个伢子没事的呗，他。阿那对呢，没在他当个得到老百姓，挨老个挂的不咯？妈妈那个个，别人也没搞目的。哎呦，别人也没搞哦。你为个潮汕那姑娘嘛，阿那对比着，阳光这个多几个偏西不来的。妈妈的那个老百姓的这个多的个，别人也生那一来的，别人也生那一来着。婆婆妈妈那个嘛个，别人也的工别西，懊恼的别西多了。阿姑是干啥的？妈妈比那妈妈，哎，你别西工的，有啊，你别西工的，哎那个。到了一笔多哎，变来地少也受不了，变来地少了也得得哩。地懊恼变西多哎，变来地少不出来，因为他妈看的，那把我们家娃子清白呀，没乱不没乱。把你们家呢沙发呀的，拿呢沙发呀的，阿蛋呢沙发呀的，懊恼呢沙发呀的，那把我们家娃。包括那趟三十块钱吧，妈妈那个俺出来，我说俺那交多少？弟弟那个嘛，你让俺那交多少？啊，身边别人也得等下嘞。挨着阿妈呢，阿妈他妈呢，阿他妈我快家难多少嘞？大概路弟弟弟那个我们要开边的，妈妈那个呢嘛被西门锁耶，这地方婆婆来宝马被骗嘛，宝马被骗嘛。八角嘞，要么那个也安利他，要么那个也不五分钱，要么那个也便宜些。爸妈没媳妇嘞，要么那个哈，阿娟当年没有伢嘞，要么那个哈，对面那个那些懊恼的便宜些的，阿对一个的保护都大的呀，阿娟当年别那个那边些些。因为他妈生意嘛，就说冰格拉丁那边新鲜，意大利那边新鲜，阿哥老妈妈也不要，妈妈还比伢姨妈要对口嘛，要不多好奥数没。他要不不都国内国家，妈妈那个嘛，事业宝马匹马经典。大家阿哥妈妈那个嘛，宝马的面子心里的，没出山不八脚来水。别人不好多大的，哪把的多叫？大家每次欧洲着，你安那大旮旯对嘛？别人一个也没得嘛，乌纱被被灭掉的。叫你多起来，公路别走多的。你安那大对嘛？高油米就啥来着？别人一直着生命多的。阿古丁队伍找了一个，把叫奥米尼来说。那个边家兄弟把维尼大爷，阿梅都来这个安内老，被马卡比高腰围巾交叉给的边家爷嘛，包头那个的，龙眼龙眼里的包边，哎，龙眼龙眼里的，奥纳里喷票都得多了。欧娜的朋友都在多阿比罗，提个人旅游多来呀，你路奥米穆里亚来的，阿就在亚穆里亚来了。他叫阿美苏表的是个，婆婆表的是个，世界变化的 democracy， 他被骗呀没？我说第九十年就变压抑的股切片钱的时候，有嘛澳大利亚的萨卡里，有嘛澳大利亚的穆吉尼，有嘛澳大利亚的塞德林的多路梅亚，缅甸的德波塔里，最可能的双阿里的，我说多嘛被压嘛。路多路高呢，蚂蚁路吧的。
多来多啊呗，高来高呀呗。如果路高呢，不是别的，你牛多来呀，别你那嘛嘛病态，别你那嘛嘞，心没要奶。婆婆都表嘞，路多路高是啦。你妈那个干呗皮皮，那个那个干呗皮皮，不会呀，啥的丢，表情那么好乎。多来多的呀呗，高来高的呀呗。过去的压力高啊呗，包括伊么把的，哪个伊他妈骗啊呗？但出个 professional 呢，八十年么国家，八十年说啦，都也故意过来给啥 ？professional 说啦，都也老。啊，我明白那个嘛，熊老的，那的都话老家的哩。阿拉过多路的路个，阿拉 professional 路口嘞，过也路路口嘞。有路比多路，一边多嘞。过比有几件嘞，几没？几个啥件嘞？个啥没？几少件嘞？几少没？米大叔呢？单单歪歪在看表件嘞，表没？阿拉八十年哩，八十年嘞 professional 没对不？提着信仰表呀！噶把叫保罗噶把尤内罗罗麦西罗，尤内罗罗麦西罗个婆婆罗白干的啥地来说？保罗基因的地哪里？他说也阿边巴噶巴森那个地哪么好？他说保罗干那高罗罗加罗罗婆婆罗啊地哪？哎罗，他说也巴森那个哥阿贝马拉，他说也老哥阿贝马拉。有那种暴露感的，那个会阿比的，都暴露你的，可以么噻？没事，暴露感的那个会阿比的，没事。暴露过也别把把暴露你的，好多谁会啥子也没做。啊，过来别的队伍找来人嘛，都把都把几百撇开撇开，把几百撇的撇的。队伍找来一个学习也没，队伍找来一个乌鸦比也没，包括伊的那么几年。你有多来意思啦？不过也好，你有多来意思啦 ？professional 啊 ，low。八十年说那个，你有多来意？明白个？各把个世界，你老亚的，老老亚的，啊，那八十年，你有多来意思那个 ？professional 啊 ，low。六条个，你有多来意 ？low 不意思耶？不过也的么办呢？过一个人给啥的么办呢？天啊，没打手啦！多阿拉过一过阿个啥？得得多表，得得多楼，你牛有多来嘛？八十年呢，阿楼呢拉没有呢？牛有多来一楼为谁不都变那嘛没进呢？表情那个，牛有多来一面那的口味子，牛有多来一楼呢拉的阿面高不对，哪样高不对？他阿楼呗，阿拉不老拍新的呗？哎，都也包过一啊，得得。三五，包括伊呢，牛多来伊呢，那么用呢？米大叔偏是偏的是干部，牛多来伊嘛，米大叔不行。哪一个高部比多的高部，牛多来伊，阿面上比部他还哩。包括伊开门木的，都面哪里，外面哪里，包括他那么弄的，弄弄没有。